นาทรายคือกันเนาะ ราคาขายข้าวหลาม ขายลอตเตอรี่ ขายปลา ขาย รางวัลก็มีแล้วว่ะ รางวัลหยังเนาะ มีหยังในตะกร้า ใส่ละเจ้าของ โอ้ กะปูมาขายบ่ ได้หยังแน่ล่ะ ได้แต่กบ มาซื้อกบ มาขายตัว โอ้ มาขายบ่เนี่ย โอ้ ยังเหลืออยู่ถุงหนึ่ง เออ แม่ โอ้ เอา สิเมือแล้วบ่เนี่ย ป้าอีหยังเหรอ บ่ โอ้ ยังรออยู่ โอ้ ของมาขายแต่เช้าเนาะ โอ้ นี่ก็เอามาขายคือกันบ่ปลา บ่ เอามาขายคือกันบ่ปลา อ๋อ มาให้ลูก ครับ บรรยากาศตลาดเช้าบ้านนาทรายเนาะมื้อนี้ ก็คนมาเดินตลาดก็หลายพอสมควรอยู่เนาะ เป็นตลาดชุมชนบ้านนาทรายเนาะ พี่น้องฝั่งทางนั้นเพิ่นก็ข้ามมาเอาของมาขายก็มีเนาะ มาซื้อของก็มีเนาะ ก็หลายอยู่เนาะ นี่ก็ขายอาหารถุงอยู่นี่เนาะ โอ้ ก๋อย นี่ก๋อยบ่นี่ ก๋อยบ่ โอ้ ข้าวต้มตัดว่าแม่นก๋อย ข้าวต้มตัด โอ้โห กะปู มันเกาะอยู่เนี่ยเนาะ โอ้ย ใกล้แน่ ฝนบ่ตก บ่คือว่า หัวข่า ยังใหม่ๆ สดๆ เลยนี่ เป็นต้นเลยนี่ จ้า เป็นงาเลย กล้วย กล้วยก็เป็นตาแซ่บขนาดเนาะ จักบาทก็กล้วยนี่ 20 บาท กล้วยหยังอันนี้ บ่ โอ้ นี่เนาะ ซื้อกล้วยไปกินก่อนนะเนาะ จักหวี นี่เนาะ กล้วยในสวนหมดนี่ ปลูกเองเนาะ กล้วยปลูกเองนี่เนาะ